따단 빠밤. Come on. 따단. 읽어주세요. 코스모란. 빠밤 해주시면 안 돼요? 한 번만 더. 코스모란. 예. 관절 살려줘. 할 수 있어, 할 수 있어. 괜찮으세요? 한 번만 보여주고 넘어갈까요? 좋아요. 5, 6, 7 I'm on the next level. 결국엔 내가 부셔가지. 뒤에 뭐야? 아이고 귀여워. 아이고 귀여워. 엄마야 엄마. 다음 질문 가보도록 하겠습니다. 안무 연습을 하면서 생긴 에피소드가 있다면 저는 이번 뮤직비디오를 보고 아바타 아이가 나오잖아요, 여러분. 맞아요. 이번에는 좀 자주 나와요. 그리고 춤도 추더라고요. 맞아요. 그래서 저희도 뮤직비디오를 보고 굉장히 놀랐는데 저희가 한 거예요. 맞아요, 여러분. 이거 진짜 그거다. 비하인드다. 맞아요. 크로마틱 촬영이라고 이제 저희가 쫄쫄이를 입고 이따가 이따가 투비 컨티뉴. 쫄쫄이를 나중에. 입고까지. 궁금하면 친구들 더 데려와서 우리 V앱 봐요. 맞아요. 다 같이 보세요. 네. 더 부연 설명 플리즈. 왜냐면 제가 블랙맘바 때랑 이제 포레버 때는 금발이었어요. 맞아요. 금발이었는데 이번에는 이제 흑발로 두둥. 흑발로 태어났어요, 여러분. 저 그래서 흑발 이번에 도전을 해봤는데 약간 반응이 약간 예뻐요, 예뻐. 아니 그 반응 말고 예뻐 그 반응 말고 뭔가 사람들 반응도 약간 궁금하고 아직 저는 약간 새로운 도전이라 조금 무섭기도 하고 예뻐. 좋아하실까 약간 그거 걱정되기도 하는데 네 예쁘게 잘 봐주셨으면 좋겠습니다. 예뻐.